진짜 미쳤다. 먹겠습니다. 어때? 아, 맛있어. 맛있어? 괜찮다. 아 별로야? 아니 괜찮아. 단무지. 아 단무지? 응. 오늘 면 되게 쫄깃한 것 같아. 어 맞아. 이거 그치? 응. 이것도 맛있어. 나중에 명시가지 잘라. 씨발 언제 갈 수 있을지도 모르는데. 아 머리도 못 감고 졸라 짜증나. 경찰. 나중에 뭐라는 게 없기다. 집이나 가족 건들면 나도 손 넘을 수밖에 없지. 제발 그냥 올라가면 안 돼? 나 여기 있기 싫어. 또 시작이다.